విశాఖ వేపగుంటలోని ఓపెన్ జిమ్ అండ్ వాకర్స్ అసోసియేషన్ ప్రెసిడెంట్ బిఎన్ కుమార్ ఆధ్వర్యంలో స్వాతంత్ర దినోత్సవ వేడుకలు ఘనంగా సాగాయి. కార్యక్రమంలో భాగంగా జాతీయ జెండా వందనాన్ని సీనియర్ మెంబర్ హనుమంతరావు చేత ఆవిష్కరించారు. అనంతరం స్వీట్స్ పంచిపెట్టి ఆనందాన్ని వ్యక్తపరిచారు. గిరి ప్రదక్షిణలో సేవల్లో సహాయం చేసిన యువతకు టీషర్ట్స్ను అందించారు. అసోసియేషన్ కార్యదర్శి నానాజీ, ట్రెజరర్ రాజు, ఇతర సభ్యులు తదితరులు పాల్గొన్నారు. Nice, sir.